오늘 모세의 기도라는 제목으로 하나님의 말씀을 증거하겠습니다. 모세의 이노리 という題を持って御言葉を伝えていきたいと思います. 기도는 하나님과 대화하는 것입니다. 祈りは神様のと対話であります. 나의 생각과 나의 생활과 그리고 또 하나님의 뜻을 또 아는 것, 이것이 기도입니다. 私たちの考えを申し上げ、また神様の考えを知ることが祈りです. 그래서 기도하지 않는 사람은 마치 사람들, 인간들 세계에서 대화하지 않는 인간 관계와도 같습니다. ですから神様に祈らないということはですね、人との関係も断ってですね、一人で生きている、そのような関係と同じかと思います. 만약에 부부가 대화가 없다면 그 부부는 어떻게 되겠습니까? もし夫婦の間に対話がないとすると、 부부이기 때문에 같이 가정 생활은 할 수 있을지 모르겠습니다. 夫婦という一つの理由で家庭生活のようなことができるかもしれませんが、 그러나 그 부부 생활에 있어서는 아주 차가운 바람이 불 것입니다. そこには冷たい北風が吹くかもしれません. 친구는 어떻습니까? 友達はどうでしょうか? 친구의 대화가 만약에 끊어진다면 もし友達との会話がなくなれば, 친구라는 이름만이 친구지 대화를 하지 않는다면 友達という名前だけで心が通じないのであれば, 마음속으로 그 사람을 나의 친구라고 생각하지 않을 것입니다. 本当に心からその友達を友達と呼べないでしょう. 사랑하는 사람의 관계는 어떻습니까? 愛する恋愛関係にある人たちはどうでしょう? 많은 대화가 오고 가는 것이 사실은 연인이요 사랑하는 사람의 관계가 아니겠습니까? 本当に愛する人であれば多くの対話がその間でなされると思いますが, 저는 처음 결혼할 때요 매일매일 만나고 싶었어요. 私たちの話で恐縮でまた恐縮ですけれども結婚する前にですね、たくさん話をしました. 만나고서 얘기하고 헤어지면요 또 만나고 싶었어요. じゃあまた明日って言ってですね、さよならって言ってまた帰るとまた話がしたくなりました. 이야기를 하고 대화를 끝나면요 또 이야기하고 싶은 거예요. じゃあさよならと言って電話を切るとまたかけたくなりました. 이것이 사랑하는 관계 아니겠습니까? これが愛するということでしょう. 그래서 당시에는요 스마트폰, 카카오톡 같은 게 없으니까 국제 전화로 전화를 해야 됐어요. 当時ですね、カカオトークとか携帯すらですね、ガラケーもなかったんで、カカオとかね、LINE とかもないのでですね、国際電話をしました. 그래서 전기 요금이 너무 많이 나왔습니다. 電気料金が高くついたんですよね. 제가 지불하는 것 아니니까 아버지가 너무 화를 내셨어요. 義理の父がですね、国際電話高いんですからね、いつまでやってんだと怒りました. 너는 전화비 때문에 빨리 결혼을 해야 된다. もう電話代払えないから早く結婚しなさい. 이 정도로 그렇게 자꾸 대화를 하게 되죠. そのように言われました. 그런데 만약에 이렇게 사랑하는 연인 사이에 대화가 끊어진다면 어떻게 で 되겠습니까? もその愛する関係で対話がなくなるとどうでしょうか? 남남이 되는 건 아니겠습니까? 他人ではありませんか? その人は他人になりますね. 직장 관계도 마찬가지일 겁니다. 職場の関係も同じでしょう. 같은 회사의 멤버들이 많은 대화가 있을수록 마음이 하나여서 일을 잘할 수 있을 거예요. 職場の人同士のですね、風通しが良ければ良いほど仕事はうまくいくと思います. 그런데 마음에 불만이 있고 心の中に不満があ 일하기 り、 싫고 仕事もやりたくない 어떠한 し、 요인이 있는데도 불구하고 대화를 하지 않는다면 もし愛する女性がいてもそれ対話をしないのであれば、 위에 있는 사장이 직원들에게 좋은 것을 주려고 해도 그 마음을 알 수 없을 겁니다. もしですね、上司がその職員たちにいいものをあげたいと思ってもいいものをあげられないと思います. 또 마음을 다해서 성심성의껏 일을 했는데도 불구하고 사장이 그것을 알아주지 못할 것입니다. もし職人がですね、本当に精を込めて仕事をしたとしても、その上司はですね、それをわからないと思います. 그래서 대화라는 것은 만약에 끊겨버리면 もし対話が途切れてしまえば、 후에는 반드시 어떠한 문제가 나오든지 고장이 나게 되어 있습니다. 必ず後でですね、歯車が合わなくなります. 그것처럼 우리가 하나님과의 관계도 이것과 같다고 생각합니다. 神様との関係も同じではないでしょうか. 우리는 하나님을 믿는다고 얘기하고 神様を信じていらっしゃると思 우리 いま 교회 す. 나서 예배를 드린다고 얘기하고 そして礼拝をしていらっしゃると思います. 나는 크리스찬이라고 얘기를 한다 私 할지라도 たちは当然クリスチャンだと思うかもしれません. 하나님과의 관계에 있어서 대화가 끊어져 버린다면 であっても神様との対話がないのであれば、 겉모습은 부부인 것처럼 ただ形だけ夫婦であるのと同じで、 겉모습은 친구인 것처럼 ただ友達という名前だけであるのと同じで、 겉모습은 내가 저 직장에 소속되어 있는 사람처럼 보일 수 있을지는 모르겠지만 名前だけ私はその会社の職員ですということができるかもしれませんが、
대화가 없는 그 모든 곳에 문제가 있는 것처럼 対話がないところに問題があるように、 우리들 신앙생활에도 기도하지 않는 사람에는 반드시 무엇인가 문제가 생기게 되어 있습니다. 私たちクリスチャンも神様の対話がなくなれば問題が起こります。 당연히 하나님과 대화하지 않기 때문입니다. 神様との対話がなくなってしまうと。 당연히 내 마음을 하나님께 아뢰지 않기 때문이며 私も神様に申し上げないし、 또한 하나님의 뜻을 알 수도 없기 때문입니다. また神様の声を聞こうともしないからです。 감사한 것은요, 요 주중에 보면 낮에도 그렇고 저녁 시간에도 그렇고요, 틈틈이 교회에 나와서 기도하시는 분들이 요즘 많이 늘어나고 있어요. 感謝なことに最近ですね、礼拝時間ではないんですけれども、昼であれ夜であれが本当にひっきりなしに訪ねてきて祈られる方の姿を見ることができます。 여러분들 생활 가운데 하나님과 만나며 기도하는 생활을 하고 있는 줄로 믿습니다. 皆さんそのように祈りの時間を大切にしていらっしゃる証拠であると思います。 자, 이렇게 하나님과 자꾸 만나면 하나님께서 우리에게 말씀도 하시고요. そのように祈りが対話がですね深くなれば神様も私たちに話しかけてくださるし、 하나님의 뜻을 알 수가 있습니다. 神様の本音を分かることができます。 이스라엘의 역사를 보면 기도의 역사라고 할 수도 있을 겁니다. イスラエルの歴史は祈りの歴史とも言えます。 하나님과의 대화의 가운데서 하나님의 뜻을 알고 그 뜻대로 이루어진 것이 성경의 역사입니다. 神様の御心を知り、神様の本音を知り、その通りになっていくことの記録が聖書であります。 그래서 우리 교회도요, 또 내 개인의 생활도 기도 없이는 하나님의 역사를 이룰 수가 없습니다. ですから私たち個人もそうですし、教会の歴史もそうですけれども、神様の御心を知らずに神様の計画の歴史の1ページを飾ることはできないんです。 그래서 야마나시 중앙교회는 기도하는 교회가 되어야 되겠습니다. ですから私たちは祈る教会になりたいと思います。 여러분의 삶 가운데도 기도하는 역사가 있기를 원합니다. 皆さんの生活の現場でも祈りが復活しますように主の皆によって祝福します。 성경에 많은 인물들이 하나님께 기도를 했습니다. 聖書の人物も多くの祈りをしました。 그래서 며칠 동안 걸쳐서요, 기도하는 사람들을 이렇게 꺼집어내서 어떻게 우리도 기도할까라는 기도에 대해서 좀 심층 생각하길 원해요. 何週間に分けてですね、祈りの人を私たち先輩を通して学びたいと思います。 먼저 오늘은 모세의 기도를 한번 생각해 今日は 보겠습니다. モーセという人の祈りを見たいと思います。 모세는요, 보통 사람들과 틀린 モ 사람들이에요. ーセはちょっと普通の人とは違っていました。 그는요, 하나님과 직접 대면한 사람입니다. 彼は神様と直接お会いしたことがある方でした。 대면했다는 게 무슨 말이죠? 会ったことがあるということはどういうことかと言いますと、 하나님의 얼굴을 직접 대해서 만났다는 사람이에요. 神様と顔を合わせて会ったことがあるということなんですね。 성경의 전승에 의하면요, 하나님을 만난 사람 또는 천사의 얼굴을 보는 사람은 그 자리에서 즉사한다, 이런 전승이 있습니다. 旧約聖書を見ますとですね、神様と直接顔を合わせた人は即死する、また天使もそうですけれども即死するということが言い伝えられています。 왜 그렇죠? なぜかというと、 인간에게 죄가 있기 때문에 하나님을 볼 수가 없는 겁니다. 私たち人間には罪があるので、罪のない神様と直接顔を合わすということはすなわち死を意味するんです。 그래서 죄를 있는 그대로 가지고 가면 그 죄값으로 죽음에 이르기 때문에 그렇습니다. ですから罪のあるままで罪のない神様と対面しお会いすると、その罪のゆえに死ぬということが決まっていたわけです。 그래서 구약 성경의 성막을 보면요, 성막 안에 성소가 있고 더 깊은 제일 깊은 곳에, 만약 교회를 성전을 예를 들면 여러분들이 앉아 있는 곳이 성소라고 얘기할 수 있고요. 그다음에 이 강단에 여기 큰 막이 옛날에는 가려 있어 가지고 이 막이 가려 있어서 이 막 안쪽을 지성소라고 얘기했어요. 旧約時代のですね、礼拝する場所は幕屋という場所なんですけれども、その幕屋という場所も大きく2つに分かれていまして、ちょうど今の形で分かりやすく説明すると、この講談のあたりに幕がありまして、幕のそちらが皆さんが座っていらっしゃるところを聖所と言いました。そして幕のこちら側は至聖所と言いました。 그리고 이 지성소 안에는 하나님의 법궤가 놓여 있었습니다. また至聖所、この幕の中のですね、至聖所には神様の契約の箱が置いてありました。 하나님의 법궤 안에는 거룩한 성물이 3개 들어가 있죠. その契約の箱の中にはまた神様の聖なるものが3つ入っていました。 그래서 그 가운데서 하나님의 은혜가 나오고 하나님의 거룩한 것이 나오는데, 이것을 죄 많은 인간이 그대로 받아버리면 그 말씀이 사람을 갖다가 말씀으로 다스리기 때문에요, 심판이 되어서 죽어버립니다. その契約の箱の中に神様の聖なるものが入っていたんですけれども、そこに入っていってですね、人がそれに触れるのであれば、罪のあるまま触れるのであれば、神様の聖なる御言葉によってそれが裁かれて、罪がありますから、その罪の裁きの報酬としてその人は必ず即死することになっていました。 그래서 그 법궤 앞에는요, 시은자라 그러는 천사의 날개 같은 것으로 이렇게 덮여 있어요. ですからその契約の箱にはですね、ケルビムというですね、翼のような形をしたものによってそれを隠してありました。 그래서 하나님의 그 은혜의 말씀만 나오고
심판의 그것이 백성들에게 전해지지 않도록 덮어 있는 것, 이것을 시은 자라고 얘기하는 거예요. 神様のですね、正義だけがもし前面に出てしまうのであれば、人は罪がありますから、その罪によって裁かれて死んでしまうことになりますから、死なないようにそれによって隠されて、神様の恵みの部分だけが伝わるようになっていました。 그래서 하나님을 대면할 수 있다는 것은 큰 특권이기도 하며 영광이기도 한 것입니다. ですから、そのように神様と直接顔を合わせて対面するということは特別な権利、特権であり、また大きな神様の栄光を見ることになることになり 여러분 ます。 그런데 모세는요 하나님과 대면을 했다는 거예요. そのような中でモーセは神様と対面した一人なんです。 모세는 히브리 사람으로 태어났습니다. 彼はヘブル人として生まれ、 그런데 애굽의 사람들이 히브리 사람들을 핍박하여서 남자아이가 태어나면 나일강에 던져라라는 명령을 내리게 되죠. 当時ですね、王でありましたエジプトのパロはですね、ヘブル民族があまりにも増えるので、もし男の子が生まれたのであれば、これ以上増えないように生まれたらすぐに殺しなさいという命令を出します。 이 강에 던져진 모세를 애굽의 공주가 건져내어서 이 애굽의 왕자가 됩니다. その政策を逃れようとしてですね、パピルスの籠に乗せたモーセを乗せたことによってモーセは生き延びるんですけれども、そのモーセを今度はそのエジプトの王妃が拾うことになります。 자, 이렇듯 출생이 이렇고 또 애굽 사람이 되어버리고 애굽의 왕자가 된 이 모세가 어떻게 하나님과 대면할 수 있게 되었을까요? このような出世の秘密を持っていて、そして後にはそのエジプトの王子まで上り詰めた彼がどうして神様と対面できたんでしょうか。 대면했다는 것은요 하나님과 대화할 수 있는 사람이 되었다는 거예요. 対面することができたということは、神様と対話ができたということです。 다른 말로 기도하는 사람이 되었다는 겁니다. ということは、神様に対して祈る人になったということです。 이 사람이 어떻게 그렇게 변할 수 있었을까요? 彼がどのようにして変わったんでしょうか。 여러분 처음 성경의 창세기부터 5권 신명기까지 5권을 갖다가 모세 오경이다 이렇게 얘기합니다. 聖書の創世記からですね、新明記までをモーセ5書と言います。 자, 모세 오경은 여러분 누가 썼을까요? モーセ5書は誰が書いたかと言いますと、 하나님의 성령의 감동하심으로 썼지만 쓴 것은 사람이 쓴 겁니다. 聖霊の感動を受けた人が書きました。 모세가 썼기 때문에 모세 오경이라고 얘기하는 モ 거예요. ーセが書いたのでモーセ5書と言います。 그런데 모세는 언제 사람이에요? でも彼はどの時代の人かと言いますと、 애굽 시대의 사람이에요. エジプト時代の人であります。 그런데 창세기는 언제부터 기록되어 있는 거예요? でも創世記はいつの記録かと言いますと、 이 세상에 처음부터 기록되어 있어요. この世の始まりから書かれているんです。 모세가 그 사실을 어떻게 알았을까요? モーセがどうやってこの世の始めを知ることができたんでしょうか。 하나님이 물론 가르쳐 주셨습니다. 神様がモーセに教えてくださいました。 감동을 시켜 주셨을 거예요. 感動、聖霊の感動によって書いたんです。 그런데 이 제일 처음의 이야기부터 이스라엘 사람들은 계속해서 하나님으로부터 아담으로부터 해서 그리고 그 자손 노아로 해서 그 다음 시대에 계속 그 민족이 이 스토리를 가지고 기억하고 계속 역사가 이어져 왔었어요. その話をですね、神様の聖霊に感動によって人たちはそれをまた言い伝えてきていたわけです。 그리고 이 이야기를 모세는요, 이 애굽의 왕자로 들어가 있지만 그 유모로 들어온 자신을 낳아준 어머니에 의해서 성장을 하게 됩니다. 彼はですね、エジプトの敵国エジプトの王子として育ちますけれども、隠れて彼の乳母として入りました実の母の父を通して育つことになります。 그는 젖을 먹으면서 자기의 친모인 히브리 사람의 그 사상을 배우고 민족을 배우고요. 또 하나님이 계신 것을 어렸을 때부터 신앙 교육을 받았다는 것입니다. エジプトというですね、外国の国にありながらイスラエルの歴史、イスラエルの教え、聖書の教えを実は隠れてエジプトの宮殿に入っていた自分の実の母、ヘブル民族である母からその教えを受けていたわけです。 그리고 그는 성장하면서 애굽의 왕자로 있지만 자기가 앞으로 어떻게 살아야 할 목적을 알고 있는 사람이었습니다. 彼は幼い頃からそのように教えてきましたので、自分が何のために生まれ、そして何のために生きるかという人生の目的を教えられていました。 하나님은 이스라엘 백성들이 가나안으로 갈 것을 약속해 주셨습니다. 神様はイスラエルの民が今奴隷ではありますけれども、カナンの地に必ず入るという約束をしてくださっていました。 아브라함에게 약속해 준 약속을 히브리 민족은 가지고 살고 있었어요. そのようにアブラハムを通して神様がヘブル人、イスラエルの民族に与えてくださった約束を私は信じますということをずっと彼らは守り続けていたわけです。 그 어머니에 의해서 모세도 그러한 신앙 교육을 가지고 있었습니다. ですから当然モーセもこのように母親から同じような教育を受けていました。 그래서 모세의 인생의 목표는요, 이스라엘 백성들을 어떻게 하면 하나님의 말씀대로 인도할 수 있을까라는 마음을
품고 살았습니다. ですからモーセは当然ですね、小さい頃からそのような話を聞いていましたから、実際今目の前にいる自分の同胞たちは奴隷として生きているんですけれども、その奴隷をどうやったらカナンの地に連れて行くことができるか、それが人生の目的でした。 그래서 애굽 사람이 히브리 사람을 괴롭힐 때요, 애굽 사람을 상대로 싸웠습니다. ですから自分の民族であるヘブル民族がエジプト人にいじめられている時にですね、自分の力を持って彼をエジプト人を殺したりもしました。 자, 이렇게 목표 있는 인생을 살았다는 거예요. ですから彼にとっては全てが目標のある人生であったことには間違いないんです。 그렇지만 자기 뜻대로 되지 않습니다. でも自分の思い通りにいかなかったんです。 하나님의 뜻은 이스라엘 백성들이 가나안 땅으로 인도함을 받는 건데 하나님께서 문을 다 닫으시는 거예요. 神様は必ずこの奴隷生活からカナンの地に導いて自由にしてくださるという約束があるはずなのに、自分はどんなに頑張ってもそれがその通りにならないんです。 더욱 마음이 아픈 것은 가슴 동포에게도 누가 우리의 지도자를 삼았느냐라고 동포들이요 자기를 괴롭히는 거예요. エジプト人が自分をいじめるだけではなくて、同じヘブル民族もですね、お前が俺らのリーダーになるはずないだろうと言って同じ仲間からもいじめられたんです。 어렸을 때부터 그런 하나님의 비전을 가질 수 있었던 원인이 무엇이겠습니까? なぜそのように幼い頃から神のビジョンを持つことができたかと言いますと、 어렸을 때부터 하나님 말씀을 들려준 어머니의 신앙 교육이 있었던 겁니다. 幼い時から父を飲ませながら母親が実際に教えた神様の教えがあったからです。 그는 광야로 40년 동안 생활을 하게 됩니다. 彼は荒野で40年間生活をすることになり、 비로소 거기서 하나님을 만나요. そこで神様にお会いします。 호렙산에서 하나님께 그를 부르십니다. ホレブ山に神が呼ばれます。 모세야, 너가 선 땅은 거룩한 땅이니 너 그 자리에서 신을 벗어라. モーセ、あなたが今立っているところは聖なる土地である。そこで足を脱ぎなさいと言いました。 그는 신을 벗고 하나님과 대화를 하게 됩니다. そしてそこで履物を脱いで神様と対面しました。 하나님, 주님은 어떠한 분이십니까? 라고 질문을 하게 되죠. 神様、あなたはどなたですかとモーセが神様にお聞きしますと、 하나님께서 이렇게 말씀하셨어요. 神様は 나는 나다 이렇게 얘기했습니다. 私は自らあるものであるとおっしゃいました。 직역하면 나는 나다 이런 얘기예요. 日本語の聖書は私は自らいるものだというふうにちゃんと訳してあるんですけれども、英語も韓国語もですね、私だよって言ったんですね。 I am that I am 이렇게 써 있어요. 영어 성경에는요. 나는 나야 이렇게 얘기한 거예요. 私だよって言ったんです。 그 말은 뭐냐면요. 나라는 존재는 나 스스로 존재하는 존재다라고 얘기하시는 거예요. これを日本語はですね、私は自らあるものであるというふうに訳しています。 이 세상에서 나는 나다, I am that I am이라고 얘기할 수 있는 존재는요, 세상에 아무도 없어요. この世の中にですね、私は私だよということのできるものは誰もいません。 이 세상에 있는 존재하는 종교들에 가서 물어보십시오. 皆さん、人たちがですね、神と拝んでいるものに聞いてみてください。 하나님을 믿는 종교, 이슬람 종교도 성경을 빗대가지고 끄집어내서 흉내내서 만들어낸 종교이기 때문에요. 하나님의 존재 조금 비슷한 부분은 있지만 성경에서 말한 그런 하나님의 존재가 세상에 존재하지 않아요. IS であれカトリックであれですね、聖書を用いて話すすべての宗教において私は私だと言える人は一人もいません。 신사에서 모시고 있는 신에 물어보세요. 당신은 누구십니까? 하고 물어보세요. 皆 한번. さん神社にですね、神様と呼ばれているその仏でも何でもいいですよ。聞いて、あなたは誰ですかと聞いてみてください。 나는 나다라고 얘기할 수 있는 신이 아무도 없다는 겁니다. まず答えられないと思いますね。 왜냐하면 누군가가 그를 만들었기 때문에 그래요. なぜならば自分が誰かに作られたからであります。 석가모니 씨한테 가서 물어보세요. お釈迦様に聞いてみましょうか。 당신은 누굽니까? あなたはどなたですか。 누군가에게서 태어난 존재이고요. 誰かにとって作られた存在でしょう。 혼자 스스로 존재하는 자는 없다는 겁니다. 私は自らあるものであるということができる人は一人もいないんです。 모세는 그 하나님과 만났습니다. モーセはその神様とお会いしました。 그 하나님과 대면하는 겁니다. 対面しました。 여러분들은 하나님을 어떠한 존재로 믿고 있습니까? 皆さん、神様はどのような方であると思っていらっしゃいますか。 그냥 사람들이 믿으러 가니까 믿고 있습니까? もう信じなさい、教会行きなさいというから来ましたか。 모세와 같이 하나님을 만나야 될 줄로 믿습니다. 皆さん、神様とお会いしたモーセのように私たちも神様と会いたいと思いませんか。 정말 내가 믿는 하나님이 어떤 하나님인지를 내가 알아야 되겠습니다. 私が信じている神様、あの人が信じている神様がどんな神様か信じてみたいと思いませ 그 んか。 하나님을 만나기까지 その神様にお会いできるまで、 모세는 어릴 때부터 성경으로 교육을 받았다는 거예요. モーセはですね、幼い頃から母親からその聖書を学んだわけです。 그처럼 우리도요, 우리 자녀를 교육할 때 하나님의 말씀을 가르쳐 줘야 돼요. ですから私たちも子供たち、次の世代を教えるときに教会に行きなさいではいけません。神様直接教えなくてはいけません。 아까 꽃도라는 찬양할 때 맨 끝에 뭐 은혜로다 그러면 은혜가 생각나요. 저 은혜자 요즘 태어난 은혜가
정말 하나님의 은혜입니다. 本当にそのような神様を知ることができるということ自体が恵みですね。 태어난 그 아기가요 말을 모르는 것 같지만요 다 알고 있어요. 皆さん、本当にお乳を飲んでいるような子供が何にも知らないと思うんですけれども、霊で知っています。 아직 6개월 될랑말랑 그러고 있죠. 이 은혜를 가지고 어저께요 여기 앞에 화단에 있는 꽃밭에 이렇게 앉고서요 아이고 꽃 예쁘다 하고 이렇게 만지니까요 이렇게 보더니요 자기도 이렇게 만져요. この子供でですねうねちゃんってね教会に一番真ん根です末っ子ですけどその子をですね抱っこしてそして花壇のところでねお花きれいだねって言ったらですねその言葉を理解してではなくちゃんと同じようにねきれいだね言葉は言わないんですけど同じようにこうね触っていました。 애들은 참 신기합니다. 本当に子供を見るとね不思議ですよ。 말을 할 수 없고요. 言葉わからないように見えますけれども 그렇지만 마음속에 하나님의 영을 가지고 있어요. ちゃんと神様の霊を持っています。 그렇기 때문에 부모는요 자녀를 말씀으로 하나님의 영으로 교육을 시켜야 돼요. ですから神様の御言葉によって理解してもしなくてもですね神様の御言葉によって教えなくてはダメです。 그래서 말을 모르더라도 여기 품 안에 앉아가지고요 성경 말씀을 펼쳐서 읽어줘야 돼요. こんなちっちゃい子に何がわからないだろうではなくてどんなに文字がわからなくても抱っこして聖書の話をして賛美歌を歌ってあげればいいんです。 그림이 많은 어린이 성경도 있습니다. 今はですね子供用の聖書もありますから 이렇게 해서 많이 이렇게 읽어주잖아요. そして読んであげますと 그러면요 나중에 애가요 이 성경을 달달달 외워요. 後でですねその時はわからなくても後で全部覚えてしまいます。 애가요 그림을 이렇게 딱 보면 글씨도 모르는데 딱 보면 그 그림을 딱 보고요 그 문자를 자기가 다 얘기해요. 이제 부모가 얘기하기 전에. だから少し大きくなりますとねその絵を見せただけで絵と一緒に聞いたお母さんの話を思い出して絵を見たらこれはモーセの話これはヨシュアの話自分で話をしま 이 す。 애들이 자라나면 그 다음에는요 스스로 성경을 읽도록 얘기를 해주고 권면해줘야 돼요. そして文字を読めるようになったら今度は自分で読んでごらんと教えてあげればいいです。 처음부터 자기 혼자 읽을 수 있는 사람이 어디 있어요? 最初から読めないからといってですね聖書の話を教えない読まないんじゃないんです。 처음에는요 성경이 좀 이제 글씨가 자꾸 어려워지니까 같이 앉아서 읽어주는 거, 같이 읽게 하는 거예요. 最初はですね、文字が読めなければ一緒に読んであげても大丈夫です。 그리고 나중에는요 혼자 읽을 수 있도록 권면하는 거예요. 一人で読めるようになったね褒めながら一人で読ませればいいですね。 자, 後で 이렇게 하나님의 말씀을 내가 받을 때 거기서 아이는 무엇을 바라보냐면 자기가 인생을 어떻게 살아야 할 비전을 거기서 발견할 수 있다는 겁니다. そのように幼い頃から神様の福音の種をまいてあげると何のために生きるかというビジョンを自分で探すようになります。 야, 너는 커서 이런 사람이 되라가 아니라 성경 말씀을 가르쳐 주면요 그 안에서 나는 이런 사람이 되겠다라는 것이 나온다는 거예요. あなたは医者になれあなたは公務員になれと教えるんではなくて聖書の御言葉を教えてあげると聖書の御言葉をもとにしてじゃあ私はこういうふうな人になろうというふうに育ちます。 기도한다는 건요 바로 이런 것이 포함되어 있는 겁니다. 祈りというのはこのように神様の御言葉を教えることも入っています。 하나님의 뜻을 알고요. 하나님, 내가 어떻게 하면 되겠습니까? 이 일을 하는데 너무 힘들어요. 하나님 도와주세요. 이런 내 마음의 바람이 하나님께 나오는 건 아닙니까? 私たちが神様の御言葉を知ったらですねこの御言葉の通り生きなければいけないんですけど神様今私の現実はどうですか仕事はどうですか家庭はどうですか助けてくださいと祈りが自然に出るんです。 모세처럼 하나님과 대면하는 기도하는 사람이 되기 위해서는 우리가 어렸을 때부터 자녀를 그리고 또 성장해서 내가 하나님을 만난 사람이라면 내가 어떻게든 하나님을 만나려고 주님의 말씀을 내가 알고 깨달아야 됩니다. 神様に祈る人になるためにはですね神様がどういう人であるかとどういう方であるかということを先に教えればですねそれを自ら探すようになります。 사실 어른들이 돼서 성장해서 하나님을 믿고 기도하는 사람으로 변한다는 것은 힘듭니다. 大きくなってからですね神様に突然会いたい探したい神様を信じたいという人はなかなかいらっしゃらないかもしれません。 아이들보다 더 힘들어요. 本当に純粋な子供たちよりも大人の方が大変ですね。 왜냐하면 지금까지 살아온 자신의 경험이 있기 때문에 그래요. なぜならば幼い頃から自分の経験がある程度積まれてきてしまうからです。 자신의 지식이 있습니다. 自分の知識によって判断しようとするからです。 그뿐만이 아니라 이제 세상에서 굳어져 버린 자기의 의지가 속에 있기 때문에 그래요. そして思春期ぐらいになりますとですねだんだん世の中の土にほこりにもう汚れてしまったですね自分のもうプライドまでねくっついちゃうんですね。 하나님께 물어보기보다는 세상의 지식으로 먼저 행하려고 합니다. 神様に祈るよりは自分が今まで聞いてきた話とか、インターネットの情報とかそっちの方が確かだと思ってしまうんです。 몸이 아프면 먼저 어떻게 합니까? 皆さん体痛い時はどうしますか？ 배가 아파. お腹痛い。 이상하다. 병원 가서 한번 카메라 한번 삼켜봐야 되겠다. だったらお医者さん行って胃カメラを飲まなくちゃ。 이런 생각을 빨리 하게 되지 않습니까? 普通そう考えるんですよね。 그런데요, 하나님 믿는 사람은
위 카메라를 삼켜도 되지만 그 전에 기도해야 돼요. でも神様を知ってるか、神様がどういう方を知ってるか、どういう方かを知っている人はですね、痛くなると、あ、神様故障しました、直してくださいと先に祈りが出ます。 무슨 일을 하든지 먼저 기도하고 하는 겁니다. 何を病院に行かないわけじゃないんですけど、病院に行く前に祈ってから行きます。 이 세상에 많은 일들이 있습니다. 世の中に他のことたくさんありま 그 すよ 일을 ね。 하면서 먼저 기도하고 하는 거예요. すべてのことを祈りを持って始めるようになります。 중국에서 선교하러 신학생을 가르치러 신학교에 강의하러 한번 가본 일이 있어요. 中国にですね、新学生を教えるために行ったことがあるんですけれども、 주일날이 돼서 그쪽 교회 예배를 끝나고 나왔습니다. 日曜日でしたので礼拝が終わって出てきました。 어떤 여자 집사님이 저한테 목사님 기도 좀 해주세요 그러시는 あ 거예요. る女性の執事さんがですね、牧師先生、私のために祈ってくださいと言いました。 물어보니까 배가 아프대요. どうしたんですかと言うと、お腹が痛いんです、祈ってくださいと言いまし 근데 여성이니까 함부로 배에 손을 대면 거시기 하잖아요. た。女性ですから直接は手を触れることはできませんので、 그래서 주저하고 있으니까 그 집사님이 내 손을 딱 잡더니요 자기 배 속에 딱 이렇게 되는 거예요. どうしようかなと思ったら、その執事さんの方でですね、私の手をファッと握ってですね、はい、祈ってください、早くはと言ってですね、お腹の上に乗せました。 뭐 기도를 해줄 사람은 생각도 안 하고 기도가 벌써 시작된 겁니다. もう私が考える間もなく祈りが始まりました。 그리고 예수님, 이 집사님의 이 성도님의 배를 하나님 치료해 주세요. 예수님의 이름으로 기도드립니다. 그랬습니다. 神様、もうイエス様、もうこの執事さんのお腹痛いのを治してください、イエス様の皆によって祈りますと祈りましたら、 끝났더니 이 여집사님이 목사님 낫습니다. 그러는 거예요. 先生、治りましたと言うんですね。 자, 때로는요 어떻게 보면 맹신적인 같은 그러한 것도 있지만요 먼저 기도하는 것이 중요합니다. このようにですね、これを盲信的に信じているんではないかというふうに言うかもしれませんけれども、その人の信じた通りになります。 배에 손대고요 기도하고 또 아프면 또 병원 가면 돼요. 祈ってですね、手を置いて祈って、それでも痛ければ病院に行ってもいいんですよ。 하나님이 고쳐주시면 더 좋은 것이고요. 神様は病院に行く前に治してくればただでもっといいです。 믿음 가지고 되면 기도하면 하나님 치료도 해주십니다. でもその信仰の通りになります。 무슨 일을 하든지 먼저 기도해야 될 줄로 믿습니다. 何をする前にも神様にまず祈ってからするようにしたいんですね。 모세는 40년 동안 광야 생활을 하고요. モーセは40年間アラノでの生活をして、 40년이 지난 후에 하나님께서 호렙산에서 만나 주셨습니다. その後にホレブの山で神様とお会いしま 그 す。 40년 동안 모세는요 사실 광야 생활이 기도의 생활이었던 거예요. 実際その40年間の生活というのはモーセにとっては祈りの訓練の場所でし 거기서 た。 몸부림치고 있는 겁니다. そこで祈りの訓練を徹底的に受けたんです。 내가 왕자의 신분으로 있을 때 내가 민족을 살리려 했거나 하나님 왜 그 길을 막습니까? 私が王子としてエジプトの王子としている時にはどんな力もあっても本当にその人たちを助けることもできたのに、なぜその方法を神様は使わないですか。 사람을 죽이고 도망해서 광야에서 그는 괴로움을 살고 있습니다. 自分の同胞を救うためにエジプト人を殺して、それから逃れるために逃亡生活をアラノですることに 그리고 なります。 40년이 지난 후에 하나님 그와 만나 주셨어요. そして40年間祈りの生活の後にですね、神様が会ってくださるんですね。 그에게 계획을 말씀해 주시고요. そしてどのようにしてイスラエルの民を救うべきかという計画を教えてくださいます。 이스라엘 백성들을 애굽에서 끄집어내라고 말씀하셨습니다. そしてあなたが言って、あなた自身が救い出しなさいと直接教えてくださるんです。 여러분 잘 아시는 방법대로 하나님은 애굽에서 그들을 끄집어내어 주셨습니다. そして皆さんよくご存知の通りにですね、航海の奇跡が起こるわけです。 그리고 큰 문제가 또 하나 발생하게 되죠. もっと大きな問題が生じましたけれども、 눈앞에 홍해가 놓여 있는 거예요. 航海のが目の前にあったことなん 오늘 ですね。 본문의 말씀입니다. 今日の本文のところであります。 70만 명 이상 되는 수많은 사람들을 끄집어내고 왔는데 せっかくですね、エジプトから70万人以上の人を連れて出てきたのにもかかわらず、 여러분 동경 돔에 가보신 적 있으십니까? 皆さん東京の 도쿄 도무 ドームに行かれたことありますか？ 한 3만 명, 4만 명 이렇게 모입니까? 3万、4万ぐらい集まるんでしょうかね。 그 사람들이 모여도요 엄청난 사람들이 있어서요 사람이 깨알만하게 보여요. 東京ドームで3万、4万集まってでもですね、人はちっちゃくもアリのように見えますが、 그 사람들을 통솔하는 건요 불가능합니다. そのような人たちを統率するということは実際無理な話です。 그런데 70만 명, 몇백만 명 있는 사람들이 한 자리에 모이는 자리인데 그 사람들 어떻게 다 인도해요? 70万を超える人たちをどのように導いたのでしょうか。 참 하나님의 섭리하심이 없으면 할 수가 없는 これ 일이에요. は神様の力でなければできなかったことです。 그리고 이 수많은 사람을 끄집어내왔는데 뒤에서는 애굽 병사가 쫓아서 죽이려고 쫓아오고 있어요. そしてその人たちを導くだけでも大変なのに、後ろからエジプトの兵隊が追いかけてきたんです。 그들이 할 수 있는 것이 무엇입니까? 彼らがやることは 모세는 하나님께 부르짖을 수밖에 없었습니다. ただ祈りだけだったんです。 하나님 어떻게 해야 神 됩니까? 様どうすればいいんですか。 하나님 살려주세요. 神様助けてくださ 하나님 い。 나갈 길을 열어주세요. どうやったらいいんですかと。 부르짖을 수밖에
수밖에 없었습니다. もう神様に助けてくださいと言うしかなかったんで 그때 す。 하나님께 오늘 본문 말씀이 뭐라고 얘기합니까? 今日の本文を見ますと、神 너는 様は 왜 부르짖느냐? なぜ私に向かって叫ぶのか。 백성들을 앞으로 전진시켜라 말합니다. 人たちを前進させなさいと言いました。 하나님은 우리들의 생각까지 다 알고 계십니다. 神様は私たちの悩みも全部ご存知です。 우리는 조용히 기도해도요, 우리의 기도 소리를 하나님 다 응답해 주세요. 私たちがどんなに静かに祈ってももう私たちの心の内はもう見抜かれています。 그런데요, 이러한 장면에서는 조용히 기도할 수가 없는 거예요. でもこんな場面でですね、静かに神様知ってますよねと祈ることはできないんです 부르짖을 수밖에 없습니다. 叫ぶしかないんじゃないです 우리 か。 인생에 있어서 하나님께 부르짖을 수밖에 없을 때가 있습니다. 私たちの人生の中でも叫ぶしかできない時があるんじゃないでしょうか。 그때는요, 여러분 모세처럼 부르짖으세요. 皆さんこの時モーセのように叫んで祈ってみてください。 하나님이 시끄러워서 좀 조용히 좀 해라 이럴 때까지요. 神様がもううるさいから分かった分かったあなたの祈りから先に聞いてあげるからと言うまで祈ってください。 부르짖는다는 건 뭐예요? 叫ぶということはどういう 나 ことで 지금 すか。 절박하다는 거예요. 今もう切羽詰まっているということですね。 한국 속담에 이런 말이 있습니다. 韓国のことわざに 참새도 어떻게 죽는다고요? スズメも 짹 하고 죽는다고요. スズメもですね、死ぬときは、チュンと言って死ぬんですね。무슨 韓国語 말이에요? はチュンですね。日本語はチュンでしょ。 힘이 없는 존재라 할지라도요, 할 말이 있다는 거 아닙니까? スズメのような弱い存在でもですね、死ぬ前にですね、チュンの一言が言いたいということですよ。 어떻게 생각하면요, 짹 하고 죽어야지. 아, 쟤 참새구나 알아주는 거예요. まあ、その時にチュンと鳴くから、あ、お前スズメだったのって分かってもらえるかもしれない。それぐらい弱い存在なんで 우리가 す。 하나님 앞에요, 좀 짹 하고 좀 기도 좀 해야 돼요. 私たちもですね、チュンと祈らなくちゃいけないんじゃないですか。 참새보단 귀하지 않습니까? 私たちはまあ、スズメよりマシな存在じゃないんでしょうか。 하나님 우리에게 말씀하십니다. 神様はおっしゃいます。 예레미야서에 보니까 エレミヤ書を見ますと、 너는 내게 부르짖어라. 私に呼び叫びなさい 내가 と。 너에게 크고 비밀한 일을 알려주겠다고 私はあなた 말씀하셨습니다. に大いなる答えを見せてあげましょうと。 하나님께 부르짖으면요, 神様に叫びますと、 하나님 크고 비밀한 일을 가르쳐 주신대요. 私たちの想像を超えた大いなることをなさいます。 그래서 여러분 하나님께 부르짖으시기 바랍니다. 皆さん叫んで祈りましょ 기도하지 않으면 하나님의 뜻을 몰라요. う。祈ってみないと神様の心はわからないんです。 기도해야지 하나님의 뜻을 알 수 있다는 거예요. 神様に祈ってみて初めて対話を通してわかるんです。 주의 말씀을 다 여기에 담아두고 있습니다. もちろん聖書に神様のメッセージは全部含まれていますよ 그래도 。이 수많은 말씀 가운데 오늘 내게 주신 말씀 하나는 어떤 말씀이죠? 어떤 것을 고를 거예요? でも神様が私にこの聖書66巻の中で今日私におっしゃっている御言葉は何なんですかということどうやってわかるんですか。 성경에 있는 말씀은 다 좋은 말씀인데 어떤 말씀이에요? 聖書の御言葉は全部神様の御言葉なのにこれ全部私今日一日私のもうご飯ですかと言ったら困るでしょ 그래서 눈을 딱 감고 성경을 쫙 펼쳤습니다. ですから神様今日私に与えてくださる御言葉は何ですか。開きますよ。チャッ開きました。 그랬더니 유다가 목을 메어 죽었더라 이런 말씀이 나와요. そしたらですね、ユダがこの首をつって死んだという言葉が出てきま 아 して、 이건 아니다. 다시 해야 되겠다. 이거 이상하니까 또 한 번 또 딱 폈어요. あこれはちょっと今日の御言葉じゃないでしょ。もう一回やりますよ神様。めってもう一回 너도 開きまし 그렇게 た。 시행하라 이렇게 나왔습니다. そしたらあなたも言ってそのようにしなさいという御言葉が出てきまして、 자, 이렇게 하는 게 아니죠. これは笑い話ですよ。こうしちゃいけないですよね。 우리가 하나님께 기도하면요, 私たちが祈ると 하나님께 감동하게 하시고 神様が同じ御言葉なのに感動させてくださいます。 예수님께서 말씀하시기를 우리 속에서 성령께서 해야 될 말씀을 깨닫게 하신다고 말씀하고 そして 있습니다. 私たちにその心を与えてくださって感動させてくださって今までよく知っていた御言葉なのにあなたが言ってその御言葉の通りにしなさいと語りかけてくださる時があります。 성경 말씀만 알면요, 지식만 알면 말만 많아집니다. もしですね聖書の言葉を神様の命令として読むのではなくてああ知ってるという知識として読むのであればうるさくなります。 그렇지만 하나님의 말씀을 마음속에 담고 지식과 지혜형을 가지고 하나님께 기도를 하면요, 이 속에서 하나님의 뜻을 발견할 수가 있는 で 거예요. も神様同じ神様の聖書の御言葉あってもこれを私の心の中に秘めて神様これは私にどういう意味を持ってるんですか祈る人に神様は教えてくださいます。 그래서 두 가지를 다 해야 되는 겁니다. どっちもしてくださいね。 기도만 하면요, 맹목적이 돼요. 皆さん祈りだけやるとですね神様勝手に作ってしまって自分が盲信的に信じてしまいます。 말씀만 가지면요, 심판만 하려고 그래요. また御言葉ばっかり勉強したらですね人を裁くようになります。 말씀을 가지고 기도해야 될 줄로 믿습니다. 御言葉を持って私がこれを黙々と祈る人になればいいんで 그럴 す。 때 하나님께서 크고 비밀한 일을 우리에게 가르쳐 주시는 거예요. そしたら神様はその御言葉の意味を私たちに教えてください。 모세는 하나님의 명령대로 부르짖며 기도하며 백성들을 앞으로 전진시킵니다. モーセはですね神様とお会いして聞きました。その命令を聞いてその通りにイスラエルの民を率いて出エジプトしまし 명령하신 た。 대로 지팡이를 바다를 향해서 가르쳤습니다. そしてその杖を伸ばしなさいとおっしゃった通りに杖を伸ばしました。
밤새도록 하나님께서요 바람을 일으켜서 이 바다를 갈르셨어요. 一晩中神様の東風が吹いてですね、そこの場所を陸地としてくださったんです。 여러분 왜 밤새서 하나님께서 이 일을 하셨을까요? 皆さん、夜通し神様が働いてくださったのはなぜだと思いますか？ 생각해 보신 적 있으십니까? 考えてみられたことありますか？ 성경을 잘 읽으면요 상황을 파악하면 금방 알아요. 聖書をよく見ますと分かります。 70만 100만 명 된 사람이 그 바다를 건너려면요 하루 종일 걸립니다. その70万以上の人がその航海を渡ろうとするのであれば数時間で渡れないんですよ 그 ね。 백성들이 다 건널 때까지는요 모세는 계속 기도하고 있는 거예요. ずっとイスラエルの民70万人以上の民が渡りきるまでずっとモーセはそのために祈っていたという。 우리는 한마디로 하나님께 기도할 수도 있습니다. 私たちは一言で神様 하나님 이렇게 해주세요. こうしてください。祈 예수님 ることが 이름으로 できます。 기도드립니다. イエス様の皆によって祈ります。こうできるんで 그렇게 すよ。 한마디 기도하는 것보다는요 祈りを一言で終わらせる 내 ことがで 마음의 きます。 중심을 다해서 때로는요 시간을 정해놓고 밤새서 기도할 때도 있어야 돼요. 私たちの祈りの題目によってはですね、私たちが夜を明かしてでも神様に叫び続けて祈らなきゃいけない題 때로는 目があります。 일주일 시간을 정해놓고 기도하는 사람도 있어요. ある時はですね、何ヶ月も祈らなきゃいけないかもしれません。 왜냐하면요 한마디의 말보다 사실은 마음이 더 많이 담겨 있는 겁니다. なぜならば、やっぱり一言の言葉よりも長い時間をかけて神様と対話をすることになるか 여러분 らです。 일을 하실 때 여러분 잘 아시지 않습니까? 皆さんお仕事をなさるとですね、 열심히 일을 해서 예쁜 아름다운 물건을 만들었어요. 一生懸命夜通し働いて美しい宝石をでですね、美しい作品を作りました。 근데 그 물건을 받아본 사람이 아 이게 뭐야? 이거 좀 고쳐줘요. 한마디 하고 툭 하고 던져가요. でもですね、それを気に入らないなと思って受け取った人がですね、もうちょっとここね、もうちょっと削ってくれない一言で返してくるんじゃない、納品 그런데 返品してくるんじゃないですか。 상대방은 한마디의 말을 하는데요. 그것을 고치려면요 밤새도록 수고할 수도 있어요. これをちょっと直してという方は一言ですけども、それを直す人は一晩中かかるんじゃないですか。 우리는 한마디로 하나님께 표현할 수도 있지만 私たちは一言で神様と通じることもできますよ。 하나님이 역사하는 가운데 계속 기도해야 될 줄로 믿습니다. でも神様が働いてくださる時まで祈り続けることは私たちの義務です。 모세는 끝까지 하나님 말씀에 순종했습니다. モーセは最後まで神様の御言葉に従いました。 이성으로는 생각할 수 없는 일이에요. これは理性で理解したから従ったのではありません。 지팡이를 이렇게 가르치는데 어떻게 바다가 갈라질 수가 있어요? 皆さん、モーセが杖を伸ばしただけでどうやって水が分かれて陸地になるんですか。 이건 상식적인 일이 아닙니다. これは人間の常識を超えています。 그런데 하나님은요 상식적이지 않은 일을 하게 하시는 거예요. 神様はご自身が神であることを見せるために常識を超えたことをなさいます。 그렇지만 그 가운데 하나님의 영광을 바라보게 하시고 その中で、これは神様じゃなければできないという神の栄光を表してください。 하나님이 살아계심을 우리에게 나타내신 줄로 믿습니다. そして神様はやっぱり生きておられるということを見せてくださいます。 그래서 야마나시 중앙교회가 山梨中央教会の 이 皆さんも 세상의 생각을 초월하여서 私たちの常識を超えて 하나님의 영광이 나타나는 교회가 되었으면 神 좋겠습니다. 様の栄光を見るまで私たちが祈りましょう。 세상 사람들이 바라보고 そのことを見て他の人たちがですね、 아 저게 정말 하나님 살아계시네. 山梨中央教会の神様本物らしいと、 이런 교회가 됐으면 좋겠습니다. このような教会になりたいです。 그래서 일본의 영혼이 이곳에 바라보고 하나님께 돌아오지 않겠습니까? それを見てこの神様が本当の神様だという神様が呼んでくださる民がいるはずです。 세상과 똑같다면 もし私たちがクリスチャンじゃない人と同じように生きるのであれば、 교회 가도 그냥 있어도 똑같은데 못하러 가? 이렇게 되는 もう 겁니다. 教会に行っても行かなくてももう問題はあるし何も変わらないんだったら教会行かない方がいいじゃないと思うんです。 이스라엘의 역사는 하나님의 역사를 바라보고 イスラエルの歴史を見て、 애굽 사람들도 이스라엘에 들어온 사람들도 있었습니다. エジプトの人もまたイスラエルに入ってきた人もいたんです。 하나님의 역사를 바라보면 神様が生きておられるという神の栄光を見て、 그렇게 강팍한 사람도 주님께 돌아올 수가 있습니다. 神様に対して本当に頑固な人も、そこにいる神様は本物だと神の元に戻ってくるんです。 우리가 일본 복음화를 위해서 외치는 교회라면 私たちが日本の救いのために祈っている教会なの 이 であれ 교회가 ば、 하나님의 크신 역사가 이루어지는 영광을 바라보야 될 줄로 믿습니다. 私たちの常識を超えた神様の栄光を見る教会になりたいと思います。 결론의 말씀입니다. 기도는 하나님의 도우심을 바라는 것입니다. 祈りというのは私たちの弱さを認めて神様助けてくださいということです。 내 방법이 아니라 하나님의 방법대로 하는 것입니다. 私の方法じゃなく神様の方法を見せてくださいということです。 모세의 방법은 왕자로서 이스라엘 백성들을 도와주는 것이었어요. モーセの考えでは自分がエジプトの王子だから私のこの権力を使ってこの地位を使って助けてやろうと思っていま 그러나 す。 하나님의 방법은 그렇지 않았습니다. 神様のやり方は違いまし 그들을 た。 애굽에서 끄집어냈고요. 彼をエジプトから荒野に追いやったんです。 홍해라는 장애물과 そして航海という障害物を置き、 병사의 위협을 느끼게 하시고요. また後ろにはエジプトの兵士が来るという恐怖を感じさせながら、 그리고 또 광야의 어려움을 겪게 하셨습니다. また荒野での苦しみをとことん味わわせて、
그것을 통과하게 하시면서 가난을 허락하셨어요. そこを通過して本当に心の底から主を助けてくださいということができたときにカナンに入ったんです。 기도하지 않고서는 그 길을 통과할 수 없는 こ 것입니다. れは祈りなしにできなかったことです。 우리 신앙생활도 마찬가지입니다. 私たちの信仰生活も同じです。 기도 없이는 진정 하나님을 믿을 수가 없습니다. お祈りをしないで神様に出会うことはできません。 기도 없이는 우리 신앙생활을 통과할 수가 없어요. 私たちの信仰生活をしているとは祈りなしには言えないんです。 기도를 통해서 이 가을에 하나님과 깊은 만남이 있길 예수님의 이름으로 축원드립니다. 祈りを通して神様と対面される皆さんになりますように主の皆によって祝福いたします。 기도하겠습니다.